ရှေ့ဆက်ကြမယ်เนาะသဘောတရားလေးတွေကိုရှင်းလင်းအောင်နားထောင်ပြီးတော့စကားလုံးလေးတွေကတော့မှတ်မိအောင်ကျက်မှတ်ထားမှာပဲရမှာပဲအဲ့တော့ရှေ့ကိုဒါတွေမှတ်မိထားမှာရှေ့နောက်လာမယ့်လာမယ့်ဟာတွေကပို့မှတ်မိမှာဒီအစဉ်အတိုင်းလေးတွေကို စကားလုံးလေးတွေမှတ်မိနေအောင်ကြိုးစားဖို့အဲ့ဒါမှနောက်သွားတဲ့အခါမှာဒါတွေကပြန်ပြီးတော့မလာတော့ဘူးဆိုတော့နောက်ပိုင်းကျတော့ပြန်ပြန်ပြီးတော့ဒါတွေပြန်ညွှန်သွားမှာဆိုတော့အဲကြောင့်မဟုတ်ခုရုပ်ကိုအချင်းချုပ်မဟာဘုတ်နဲ့မဟာဘူတနဲ့ဥပါဒါဥပါလို့ရုပ်နှမျိုးခွဲခြားတယ်မဟာဘူတက၄ခုရှိတယ် ဥပါဒါရူပက24ခုရှိတယ်ဆိုတာလေးခေင္ကနံလေးတွေနဲ့မှတ်ထားပြီးတော့မိမိတို့ရဲ့ခန္ဓာကိုယ်မှာတွေ့ရှိနိုင်တဲ့ရုပ်တွေကိုဒါတွေရှင်းပြပြီးတဲ့အခါမှာကိုယ်ခန္ဓာကိုယ်မှာဘယ်လိုရုပ်တရားတွေရှိတယ်ဆိုတာသိရှိနာလဲအဲ့တော့အရေးအတွက်ခန္ဓာလေးတွေပြထားတာဒီမှာတော့အမည်နာမလေးတွေပဲမှတ်ထားလိုက်တော့ဆံယအကျယ်ပြောတဲ့အခါမှာ ပတာဒါဆိုတာဘာကြောင့်ပတာဒါခေါ်တယ်ဆိုတာနောက်ကြမှာပြောမယ်နော်အခုမှတ်ရမှာပတာဒါယုတ်ခေါ်စရာယုတ်သုံးဘုံဝိတရာယုတ်ဇီဝိတာယုတ်အာဟာရယုတ်ဟရယာယုတ်ဘာဝါယုတ်လို့ဆိုတယ်ဒီအစီလင်းနော်ပြိစေရာဝိညာတိဝိကာရလက္ခဏာဆိုတဲ့အစဉ်လေးကိုမှတ်ထားဖို့အစဉ်ကအဓိကမဟုတ်နာမည်လေးတွေမှတ်တာအခုဒီမှာစင်ထားတာတောင်အဘိဓမ္မာထအသင်္ဃာကျမ်းနဲ့စင်နာမဟုတ်ဘူး အတိဗေဒခုနဲ့ဆင်ထားတယ်လူတိုင်းမှာရရှိနိုင်တဲ့ရုပ်တရားတွေကိုရှေ့ပိုင်းကထားလိုက်တယ်ဘုံညာပတာရယုတ်ကအမျိုးသားအမျိုးသမီးနှုတ်လုံးနဲ့သက်ဆိုင်တယ်ခောစရယုတ်ကလည်းအမျိုးသားအမျိုးသမီးနှုတ်လုံးနဲ့သက်ဆိုင်တယ်ဇီဝိတယုတ်အာဟာရယုတ်ဟရယယုတ်တို့ကလည်းအမျိုးသားအမျိုးသမီးနှုတ်လုံးသက်ဆိုင်တယ်ဘာဝယုတ်ကိုနောက်ဆုံးထားလိုက်တာကတော့အမျိုးသားအမျိုးသမီးမတူလို့အဲ့ဒီဟာကိုနောက
ဘဝလာတဲ့သဘောတရားတွေကိုရုပ်ထဲမှာထည့်သွင်းပြီးတော့ပြောတာဘာဝယုတ်တိအောင်ကယုတ်အစစ်လို့မှတ်တာဟောယုတ်အစစ်ကစလေးခုပဲရှိတယ်ဒီထဲမှာပတ္တာရယုတ်ရယ်ခောစရယုတ်ရယ်ဇီဝိတယုတ်ရယ်အာရယုတ်ရယ်ဟရယယုတ်ရယ်ဘာဝယုတ်ရယ်အဲ့ဒီစလေးခုအလုံးပေါင်းမဟာဘုတ်လေးခုနဲ့ဆိုရင်16ခုကမ္မထာရှုတဲ့အခါအဲ့ဒီစလေးခုဒီ16ခုပဲ ชัวร์ปริเสราโยโดวิญญาติโดวิการาโดลักษณะโดอ่ะยุคเยอาเฉณีตะคุยุคเนี่ยปะตะณีราริโหเปล่าล่ะยุคเนี่ยปะตะเตอาเฉณีริตัมมัจฉะติโหป้องสัตว์ไปแล้วขอไล่ตาหมดมะกินอ่ะมะกินจองขอไล่ตาหมดอุปมาเมเยตะคั่วไปบาเยไปบาอะโลဆိုလို့ရှင်ผ่านกล้วยมาป่าไปไปไม่อยากหูเลย အဲ့တော့ဖန်ခဲကရေမဟုတ်ဘူးရေကြီးอยู่ပဲဆိုလို့ရပါ့မလားရပါဘူးအဲ့ဒါလိုပဲသူကမကင်းနိုင်ဟာကိုထည့်ပြောထားတာတပေါ့ဟိုလူခေါ်ခဲ့စမ်းဆိုရင်သူဝှထားတဲ့အဝတ်ပါပါလားပါပဲဒါဒီလိုဆုံးလို့လာပေါ့နော်ဒီအဝတ်ကလူမဟုတ်ပေမဲ့လို့အဝတ်ကိုလည်းလူဆိုတဲ့အထက်မှာထည့်လိုက်တာအဲ့ဒါလိုပဲဒီ ပရိစ္ဆေရယုတ်တို့ဝိညာဉ်ယုတ်တို့ဝိကာရယုတ်တို့လက္ခဏယုတ်တို့ကယုတ်မဟုတ်ဘူးသူတို့ယုတ်ရဲ့အခြေအနေတစ်ခုကိုကြည့်ပြီးတော့သူတို့ယုတ်လို့ပဲခေါ်ထားတာယုတ်နဲ့ပတ်သက်နေတာတွေပေါ့ယုတ်နဲ့ပတ်သက်နေလို့ယုတ်လို့ခေါ်လိုက်တာယုတ်အစစ်ကခုနကဘာဝယုတ်တိအောင် 16ခု အဲ့ဒီမှာဖြည့်ဆွတ်မှတ်ဖို့ရကကဏ္ဍလေးနှစ်ခုပေးထားတဲ့ထဲမှာ၈နဲ့၉မှာဝိညာဉ်ယုတ်နှစ်ခုဝိကာရယုတ်ကို၃ခုလို့ပေးထားတဲ့ထဲမှာဝိညာဉ်ယုတ်နှစ်မျိုးကိုဝိကာရယုတ်ဟုလီခေါ်၏
Ravikarayoga, Vinyayo Naku Tepao Mesin, Ngahu Chetepo. Vinyayo Namyo Pounti Lien, Vikarayo Ngamyo Huli Mayai. Ubarayo Nen Saino Gosrayo Di Lemyo Dima Gosrayo Lelo Kanambe Tare. Lemyo Da Pshetoli, Patawi Dezo Vayo Hudo Mahabudayo Tomyo Putabayo Hukoi. Putabayo Tomyo Tepao Yen Gosrayo Konaku. တယုတ်တက်တဲ့အခါမှာအဲ့ဒါတချို့ဟာကထပ်ပြီးတော့ခိုင်ကိန်းကနာရပြောမယ်ဆိုတချို့ဟာတွေကထပ်သွားတာတွေရှိတယ်ပေါ့အမြင်နာမတစ်ခုနဲ့ပြန်ထပ်သွားတာရှိတယ်ရှုံး၂၈ခုလို့ဆိုတဲ့အခါမှာအဲ့ဒီထပ်ထားတာကိုမဖယ်ရင် အာရကနံပေါင်းတာနဲ့သက်ဆိုင်တယ်ပေါ့ကဲဟုတ်ပြီပတာရယုတ်အဲ့ဒါရဲ့အဓိပ္ပာယ်အကျယ်ကိုကြည့်အာယုံကိုဖမ်းယူနိုင်စွမ်းရှိသောအကြည်ဓာတ်ကိုပတာရပတာရဆိုဒီမှာမြန်မာလိုပြန်ရင်ချီလင်နာကိုပတာရလို့ခေါ်တယ်အကြည်ဓာတ်ကိုပတာရအကြည်ဓာတ်လို့ဆိုတဲ့အခါမှာ မျက်စိကတော့အကြည်ဓာတ်ဆိုတော့မှန်သဘောဆိုတော့နားလေစရာရှိတယ်နားတို့နှာခေါင်းတို့ရှာတို့အကြည်ဓာတ်လို့ပြောရင်အဲ့ဒီမှာနားလေကိုခက်သွားပြန်ဟုတ်တယ်မလားနှာခေါင်းကအသားတုံးကြီးဘယ်လိုလုပ်ကြည့်မှာတော့နားကလည်းပဲဘယ်လိုလုပ်အကြည်ဓာတ်ရှိမှာတော့ရှာလည်းပဲထုတ်ပြီးတော့မှန်တဲ့ကြည့်ကြည့်ပေါ့ဘယ်လိုလုပ်အကြည်ဖြစ်မှာတော့မျက်စိကအကြည်ဆိုတာတော့ဟုတ်တယ်ပသာရ ခန္ဓာကိုယ်ရဲ့အကြည်ဓာတ်လို့ဆိုပြန်တော့လေယုတ်ကြီးကဖန်တုံးကြီးလို့မှမဟုတ်တာခန္ဓာကိုယ်ရဲ့အဲ့တော့ပတာရအကြည်ဆိုတဲ့စကားလုံးတစ်ခုဟာဘာကိုဆိုလိုတာတုံးဆိုတော့အာယုံကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့သဘောကိုဆိုလိုတယ်လို့ဖန်တုံးလို့ကြည်တာမျက်စိတစ်ခုပဲရှိတယ်လေအဲ့တော့သူ့ကိုဥတီပြီးတော့ကျန်တာတွေလဲဒီလိုဖမ်းယူနိုင်တဲ့အလားအလာရှိတဲ့အရာတွေ အရိတ်ထင်တာတွေပေါ့မျက်စိမှာအရိတ်ထင်လာအကြည့်တတ်မှာအရိတ်ထင်နားမှာအရိတ်ထင်လာမဟုတ်ဘူးနှာခေါင်းမှာလည်းအရိတ်ထင်နားမဟုတ်ဘူးလျှာမှာလည်းအရိတ်ထင်နားမဟုတ်ဘူးကိုယ်ကာယမှာလည်းအရိတ်ထင်နားမဟုတ်ဘူးဒါတွေကသို့တော့မျက်စိအကြည့်တတ်ဆိုတဲ့ဟာကိုကြည့်ပြီးအာယုံကိုဖမ်းယူနိုင်စွမ်းရှိတဲ့တဘာဝတရားကိုအကြည့်လို့ခေါ်တယ် တမန်တို့ချောင်းတစ်ချောင်းကိုကန့်လန့်ဖြတ်ပြီးအပေါ်တင်ထားမယ်ဘာမှမပါပဲနဲ့အင်တနာလိုဝလုံးကိုအတနာလုတ်ပြီးတင်ထားရင်ဖမ်းလို့ရပါမလားရနိုင်ဘူးเนาะဖမ်းလို့ရတဲ့ဟာမှာသူကသူကရိယာစုံလင်မှသာဖမ်းနိုင်တာအကြည်ရဲ့သဘောအဲ့ဒါကိုဆိုလိုတယ်အဲ့ဒီတတ်သဘောကိုဆိုလိုတယ်တမန်ဝတ်ချမ်းများတွေကို အန္တနာလုတ်ပြီးတော့ထောင်ထားလို့ကတော့ဘာအတန်ဘာရုပ်မှလည်းဝင်မှာမဟုတ်ဘူးဟုတ်တယ်မလားအဲ့တော့ဒီပတာရယုတ်ဆိုတာအဲ့ဒီအာယုံကိုဖမ်းနိုင်တဲ့စွမ်းရည်တတ္တိရှိတယ်ဟာကိုဆိုလိုတယ်မျက်စိဆိုလို့ရှိရင်ဘာကိုဖမ်းတာတော့အစင်းကိုဖမ်းတာနားကအတန်နှာခေါင်းကအနက်လျှာကအရသာကိုယ်ကာယက အထည်တွေ့ဟောအဲ့ဒီအာယုန်တွေကိုဖမ်းယူနိုင်တာသူနဲ့မျက်စိကအတန်ကိုမဖမ်းနိုင်ဘူးနားကသာအတန်ကိုဖမ်းနိုင်တာဟောသူကလည်းသူပဲနှာခေါင်းကအတန်ကိုမဖမ်းနိုင်ဘူးဟောအနံ့ပဲဖမ်းလို့ရတယ်ဟော ဒီ sense organ တွေဟာသူကလည်းသူနေကြတာအဲ့ဒီ အာယုန်တွေကိုဖမ်းယူနိုင်တဲ့စွမ်းရည်တတ္တိရှိတဲ့ရုပ်ပိုင်းတွေကိုပတာရလို့ခေါ်တယ်လို့သာမှတ်တာပဲ။ဒါကြကြတော့ဘာသာပြန်တဲ့အခါဒီတိုင်းပြန်အောင်မျက်စိအကြည်နားအကြည်နှာခေါင်းအကြည်လျှာအကြည်ကိုယ်အကြည်လို့ပြန်တဲ့အခါကျတော့ဘယ်မလဲအကြည်ဆိုပြီးတော့အကြည်လိုက်ရှာနေအောင်မတော်ချက်ချက်။ဟိုမစဉ်းစားရင်တော့မသိဘူးလေ။စဉ်းစားတဲ့လူကြတော့အဲ့လိုဖြစ်တတ်တယ်။
อาจารย์บอกว่าอจีสุริมาอายุผ่านในสังสีเดตบาวะสุรุเรลุเดลุกมาดาผ่านในสังสีเดตบาวะสุรุเรอายุเยปุญญ์เดอายุเยตบาวะเรียดิมาลาบิโรเทหัลลาฮอบี จีสักคู่ปัตตาระมีสิจีมีสิตะคู่ลงมาขอวูอายุพันในเนี่ยป่วยเลี้ยวเปล่าดีมาจีสระตุเนียเลยตะคู่เรียนเปล่านาจีสระดีนายว่าจีตะคู่ลงเปล่ามาวูอายุพันเนี่ยอันเป็นนักเลี้ยตะคู่เปล่านาเขาจีสระนาเขาจีตะคู่ลงเปล่ามาวูอันนั่งอุพันอยู่ในเนี่ยเลี้ยวเปล่า สีวาปตาระระยะจีสวาชาจีตะคุลงบิยระมะบุอะยะตะอุพันอยู่ในเนี่ยเนี่ยเลยบิยระกายะปตาระกายะอจีสวาเลยตะคุลงเปญณะบิรเนี่ยอย่าเวเนียทิฐิทิโลติเนี่ยมันเนี่ยกายะอจีเวตุจารเออเมสิมายอกายะอจีไม่ใช่หูล่ะนักข้องมายอกายะอจีไม่ใช่หูล่ะสอชื่อเดตะภาวะจึงจารมาดู นักข้องปุจิบาลนักข้องยาลูกปุจิบาลอันนั้นขันธ์มาหมดอ่ะเยสิยาเองเยสิเดมาขายไม่ได้นาเรด่ากาบตาระนาระกาบตาระเนี่ยใส่เนี่ยอะไรจ้ะเยสิเดมาโอ้หมูเลี้ยงเวียนตัวเลยกุลูกุลูพี่เนี่ยกาบตาระเนี่ยใส่เนี่ยเยสิเนี่ยใส่หมูอะไรนาเรมาเลย กุลูกุลูโป่งเวียนตัวเลยขาตอดาปตาระเนี่ยไม่ใช่มู้ไม่ใช่มู้อะไรอาตมพันนาตาตูเนี่ยใส่เนี่ยที่เราสู้เรนเนาะเราตู้ฮาลีเนี่ยตู้สีชาท่ายกสุดีมาได้ที่คุณลุงเปล่าเราไม่เข้าฟูสุราตัวเปล่าเขาบีถ้าเปลี่ยนอาหารเปล่าเนี่ยเราไม่เข้ากุฏานามาสีได้สักคู่ปตาระตอดาปตาระขานาปตาระสีวาปตาระ ยันเหล่านี้จะเหล่าไหนมาอายุพันในเนี่ยเนียรีหรือสุรุเรปตาระกว่าอันนี้กว่าอันนี้เอ้าที่นี่เอามาเชื่อมยาทาร์เรติสักคู่ปตาระยุติยันเนวอันเล่ตั้งองค์ประมาณสี่ปงยิ่งที่ยาเยี่ยมมายันหลอกคนนั้นแทบยันนั่นเลยที่ตัวเอริยาลีอุปยอดตั้งองค์ของสุร ตั้งอารมณ์จีอ่อนลงได้ตั้งในลำไส้บ่ตัววัดตั้งบ่เนาะถ้าเช่นใดบ่ได้การนี้อุปมาเปิดท่าตั้งองค์ของประมาณนั้นสุดะตัววัดจะเต็งไงยึดเทนเนียรีเป็นหัวเชื่อมยศีเดมาปงยึดเทนเนปงยึดเทนเนยักษ์เลยอะไรยักษ์เลี้ยงตั้งองค์ของลูกเบี้ยระเนาะสักคู่ปตาระยุ่ยประมาณนั้นเบี้ยระมหัพพู ตั้งองค์ของสุดีมาปงยิ่งเทนเนอเรียเลี้ยวเบี้ยระเอริเอเรียเลี้ยได้ด่าเลยที่กูเบี้ยระประมาณนั้นถ้าดูเรนเนี่ยเบี้ยระดูเรนได้จีเรนยังลงชีเรนดูจาระก้าจะมาก้าบอกเอาละเส้นสุดแรกของเราก้องจีเรนยังลงนอนเต็มจีอยู่ที่นี่เนาะยังลงจีจีเนี่ยก้องในเลสีเดเนาะสีก็จะมาเราจะดูจีเดตุนี้เนาะ ก่อนนี้มันอะไรของจีเดแล้วแต่ก่อนนี้แต่ก่อนเราไม่ดูถ้าลู่เย่ประมาณนั้นเอาเปล่าเนาะอันนี้ตัวบ่าวลู่เด็ดประมาณสักครู่ก็ได้เราดีมีเนื้อวัวอะไรมีเนื้อวัวสุราเลยอาชาดารีจะเปล่าถ้าเนาะก็จะเจอเราง่ามมีเนื้อวัวไม่ใช่วัวมีเปล่าวัวนี่เป็นสีเดียวสุดมีเปล่าวัวสีเดียวมีเจ้าวัวนี่สีเดียวเดี๋ยวจะจ้องจ้องจ้องมีเนื้อวัวสีเดียวเลย ถ้าอาชาดารีเนี่ยใกล้ออกเบี้ยนะตุลสีเบี้ยลุเชียนบลูไอบ่ไอใช่เอริอะไรก็ที่ยันเนวอะไรตั้งองค์ประมาณนั้นสี่ปงยี่ที่นี่เอริยาปงยี่ที่นี่เอเยอริมาเนี่ยหลอดคนในท่าสุราดีเนี่ยหลอดอะไรเนี่ยคนนักขุศิลป์เอริคนนักขุศิลป์เนี่ยตั้งใส่ในรถรถสุรุเลยที่จีดวอลีก็ คนเรามาพยัญชนะบีโรตีนี่เลยยุติดาเลยสักครู่ตาเราเยอะลุที่เราสรุปเลยยันเราหนี้ที่คุณเราไม่เอาบุ
ยาลงยี่ตะคุลงมาตัวที่เป็นยูดิชีเลยปัทวีชีเลยอาวอชีเลยเดโรชีเลยวายอชีเลยโอนากันนาราดาโอซาสุเลยสิวิตาสุราดิชีเลยกายปดาราสุราดิชีเมติลุสุรุระปอนะที่เนี่ยเนี่ยวันนี้มาที่เป็นยูดิโอมยาชีเลยอาลงฮะสุบิโรตีเนี่ยละแต่สุเรนเนี่ยละคุยลงมายา ไอ้เทม่าปงยิ่งเช่นเนี่ยเส้นอายุผ่านอยู่ในร้านสิ่งที่จิตใจเลยอะไรก็ได้สักครู่ก็ตาราอยู่รู้คอเรียรู้ดีรู้ไม่เอาไหมจันนาฬิกาปัทวีมีลูกนี้เช่นนี้นะปัทวีไหมไอ้มีลูกนี้สูสีทาราอาบอไหมยังยี่ดีกันเลยอาบอไหมเนาะอาตาใจนี้ก็ปัทวีสูสีทาราเดสีทาดีก็ทุกคนได้ทุกลงเข้มเช่นนี้เอาลูกทาราอาบอ มามาตรงนู้นเชื่อเรายินเสียงเราเดี๋ยวจะต้องการไปทางเราว่าอยู่เสียงเราว่าวันนั้นเนาะอันนั้นก็แค่นั้นเช่นจิโร่ยาตาลาราตาสีอ้อจ้าก็อ้อจ้าสีอ้อเอาไว้ในบ้านอยู่สิคุณเราจะลาลิมอะไรอย่าง inseparable indivisible คุยลุใส่ลุไม่ยากหัวด่าลุเว้ยHTOพี่เพลย์ยิมชิโร่อะไรไม่รู้เว้ย ที่เจ้าเย็นตัวบ่ฮะบูดาก็เจ้าตะคุมาเนื้อส่งสิกุปองสัตตาระแต่แม่เยาว์ส่งสิกุสิมิวปองตาระคุณภาพดีสิกุสิเดลุสุลุเรมาที่เรียกคุณภาพดีที่คุณภาพดีสิกุปองธรรมะตะคุเพียดคุณภาพดีสงสงตัวบิลุติลุเปียวละคุณภาพดีมาสงสงไว้เนี่ยคุณสิลุไม่เอาเอลุน่าเลยอ่ะเนาะ แล้วสักครู่ก็ตาระสวัสดีทุกท่านบ่ตอดะปตาระสักครู่ตอดะกานาจีวากายะสุราเรียโลกาลูรีตงเนวหาราเรียบพม่าสกานเนี่ยบ้านเนี่ยดูรู้สูมีสีน้าหน้าข้าวชาโกเนี่ยดูดูไปพามาถูกเข้ากันกูประมาณเนี่ยเพียวเจนมีสีน้าหน้าข้าวไรยากายะ ที่เราเบี้ยวมาไปสักครั้งหนึ่งดูไปฮอบบี้น่าจะคุ้มชีตัวจับตาตาเราดีน้าอีด้วยน้าบ่าวน้าบ่าวเท่าไหร่เลสส่งเงินตัดทางวันยันเลยอ่ะมวยนู่นเปล่าอย่าอย่าน้าเรามาเลสส่งเงินตัดทางสุรา น้าสาวลงแท้ๆมาคุณเลี้ยงเช่นนี้ลูกเลี้ยงคุณลูกเปล่าหรอเนาะคุณเป็นเช่นนี้อุบมาเปียบถ้าที่กำมือน้าเรามาอะไรมวยนู่นเลยยังบีโร่นี่เลยคุณก็จะคุณได้บอกเลยน้าสีลูกขอจังขอบคุณเสียวันนี้เราน้าสีลูกขอเลยเนี่ยอะไรเนี่ยบอกเนาะวันยันเลยอ่ะมวยนู่นเปล่าอย่าอย่าไหนที่ถ้า อันตั้งพันเนี่ยอะไรเรื่องเลยเปล่าอะไรมวยลีรีจุกงลุเชนเลยน้าลีดว่าอะไรเด็ดที่มวยลีรีอ่ะอันนั้นยังยักษ์ขัดทารีรีเฉลยตัวทารีรีอันนั้นอะไรเปล่าใช้ขัดเอกมาจ่าเรศว่าเฉลยน้าอามเอร่าตอดาบตาลายุยตีอ่ะเอร่าตัววาลีรีเมน้าอีทคุลงอ่ะมหัพุเอร่าเรีย ไอ้ริมวยริวขอร่าเลยมหัพุนเนาะไอ้ริมาตีเรอตั้งหูพันในเนี่ยตัวเลยเป็นดานาจิโอท่องท่าเรียกคำว่าใจนิโอขอร่าเลยมหัพุนเนาะตุกิริยาเลยตะคุวะดีกับไปพันในเนี่ยกิริยาเลยตะคุวะดีกับจันนาเรียเท่ากูดีไอ้ริตัวขานาปนาราโยดีนักข้าวอีด้วยสิขวาตะจังอัตตาสัยเสียยานาที ถ้านักเขาเนี่ยก็ตาใส่ไอ้ที่ตาใส่เลยมาอันนั้นก็ลาที่เด็กเข้ามาอันนั้นยาเลยอันนั้นก็พันอยู่ในเนี่ยปตาราโยสีวาปตาราโยตีเลยยาอีอะไรจ้าพุ่มแบบพิจารณาสีอะไรจ้าพุ่มแบบสัจจ้าพุ่มยี่พักกูพักกูเปล่าจ้าพุ่มยี่พักกูดลาหรือบาลีหรือคอร์อุปลาดลาเอ็งก้าจ้าพุ่มยี่พุ่มแบบ
จับเพื่อนบ้านตั้งนานสิเดียยามันดีเดียตาร้ายอยู่เลยเอร่าชาญิวขอรำหอบผู้สอนอะไรเทียนชาโน้สุชาณาขวานาพิมพ์ไปเลยลูกเนาะชาญิวขอรำหอบผู้กูชาโก้กันบีเดียข้ากับตาร้ายไปเอร่ากูชาโก้กันบีลูนาร้าอะไรชาเนียรียากับตาร้ายไปเว้ยตัวโตชาตาโก้ตีเรนเนียลีดาสีวามตาร้ายเนี่ยใส่เนี่ยชาณาข้ากับตาร้าย นาเรมันไหนบีโรอะไรนภาจีโกลุใครมีดวาราสอนเลยกาบตาราเนี่ยใส่ดวาราตัวนานาดวาราเนี่ยนักเขาเนี่ยไหนเดกาบตาราเนี่ยไปใส่เนี่ยอันนั้นอยู่เรนี่อาลีเบกานาบตาราเนี่ยใส่ติลุกมาดนะกายบตาราอยู่ดีโกกายะนั่นดีเลยเป็นยามาตุไม่ใช่หรอสิกามาซาติโซอิติยาญาต กรรมสัตย์ที่โซอิติยาญาติกรรมสัตย์ที่โซกันยับเชื่อเลยปุ่งเว่ยสวิงพิ้าไม่เงี้ยพิ้าแล้วแต่ชีเดียพิ้าตัวตามมาสัตย์ชอบกันตัวอี้ขณะก็ยี่เรียลลุบไปแล้วอี้ชอบตัวละอี้ตีว่าเลยฮะแล้วเนี่ยอะไรจะรู้ว่ากาบตาระไม่ยอมพูดหรือเปล่าสวิงกูน้องกันดีโอพิ้าเลี้ยวไก่วิโยเสียนจูอับดิวที่รู้สูรุระบ่เนาะอะไรที่ของกาบตาระ สุรุราโรคุกเข่ากับบาบิโรสุอายุจอเนี่ยพิมพ์มาบ่เนาะที่รู้ดีเรนี่อาโลฮาอายุจอไปบ่ถ้าก็ลงพยัญชนะไปแล้วไปเที่ยวที่ชัวร์เรียอายุจอมาที่ยังไม่ดีอยู่เลยไปเที่ยวมาหน้าเช่นนี้เลยอายุจอเนี่ยมาที่ยังไม่ดีอยู่กาบตาลายุไม่ใช่กุลุเวทเวียไอเนี่ยที่รู้สุดไอ้รู้ทารีกะอันนั้นจะมีเนี่ย นั่นเสียงปีโร่มันเลยขึ้นมาโยมีนี่อุโฟไลสุระกายนิวัตนาจังวิจิตาเสียอนาดมีสุระจังสิเสาวนิกายเนี่ยขณะปีจ้าเอรีอนาดมีจันเนี่ยสูเนี่ยที่นั่นเสียงปีโร่เจิดาดาพยาโหเรบิดมาจันนี่สูยาวเปล่าคุณเนาะ แล้วนั่นเสียงยีธาเรฮาเลชิดเออโยมีนี่ก็รอนาดมีจันเนี่ยกงลุนดาริกาใกล้ยีเดสุบิโรตุยีธาการุบัตนาเรตุยีเรจันชิดนาดมีจันเนี่ยต้องจะได้กอดตาเอาตุต้องจะได้กอดตาเอาในเสียงบิโรยีพิจารณาเอร่าปตาราโยสุดีมา อายุพันในเนี่ยป้อนเลี้ยวขอเรื่อยเลยทีเดียวมาโกนงูขอรำมาบูเมื่อสี่สิบสี่เลยอายุเส้นอายุพันในเนี่ยป้อนเลี้ยวอะไรเนี่ยอะไรมาดียวกันสิอะไรยูดีฮะมหาบุษเรคนนั้นก็ไปเที่ยวยาวเดียวว่าอยู่มีผิวบิดออกมายัดดินไหนนะตุโรจีมายัดดินไหนมูตุโรเปล่า แกนั่งดูตัวอย่างถ้าลูเรียตันนามาโกตันนามาสีได้เปล่าเนาะแล้วดาริยะวิปัตนาชีวิสุลเชนที่มีสิจิโยคลีฮะถ้าว่าที่มีนี่เลยยามหกตัวที่สี่นี่เลยยาดับเช่น เซลล์เรื่อยๆเช่นตอนนี้เป็นปีต่อเลยนอกจากเปลี่ยนทัวร์เลยเช่นตอนนี้เป็นปีต่อเลยนอกจากติดเปลี่ยนเลยอะไรติดเปลี่ยนอะไรฮาริกะแต่พี่อาซาทัวร์อะไรกันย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 ันอะไรกันจะรู้มีสิมวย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 ตัวละแต่พอเราอะไรอาซาทัวร์อะไรฮาริกะมาเก่งละเราเราไปจากเราส่งจากเราไม่มีอะไรในชาติอย่างเช่นตอน จะสิ่งนี้ละยี่มีอะไรเว้ยเชื่อเล่นนะมีอะไรที่สกุบตาลายุเลียเลยมีอะไรเล่นนี่ละตัวบางทีสักสองยี่ดงสอเอริสกุบตาลายุเลี้ยวมีผิวปีโรมีนิสัยสุราดาลีจอมเชิดตุเปียตัวเองมีนิสัยมันละไหนน้อมีนิสัยมันเชิดเอาเมื่อสิการตัวอะไรพวกว่ามีรู้ดีเลยสามชิว
Naga toda badara leve chati seye tia ne nepsete. Kana badara di nandi se kana winyana nandi seye kana badara ga nandi seye tia psete. Siwa badara ga layati seye tia psete. Kaya badara ga titi seye tia psete. So, se tia ari po ani mibi papuala halu dus. ถ้าเป็นสิกขาไอ้เดชีน่ะล่ะสมมุติไม่รู้ตัวเปล่าอ่ะรู้สึกแกสเตมามีชีล่ะสมมุติไม่รู้แกสเตมามีชีตลอดเจ้าตะคุเนี่ยได้ใส่ในกาหุสมมุติไม่ถอดแต่ล่ะไอ้ตัวสักกูวินัยสิกขาที่ แกสกามีดอกเลยทาลาดเลยเว้ยสักกูตาราใส่เลยเพล่ะแล้วมันดีเมียได้ตัวหาหลอนเทียนช้าเลยป่ะเมียสีก็มันเมียบุเทียนหัดลาได้เส้นอายุเลี้ยงเลยมันเมียบุเอริมันเมียดันนักขู่จอมพิบบอลลาได้เมียนดีใส่เลยอะเป็นมันเมียบ้างเลยสุดยศสบายอะไรลูกชุ่มมาไข่นาลิ พระอริยสงฆ์ลงเลยอันนี้สัตตัมบูดังกุโดนิสัมภเวทติมันเยอะเลยเจ้าเดียวก็ทุลุไลเดอจูเดียห์เป็นมาเยอะเลยไอ้ใดเนี่ยทุกข์ตัมบูดังกุโดทุกขังเวทติทุกข์ก็ทุลุเดปิสีห์เป็นมาทุกข์เช่นไหนมาเลยอนัตตาตัมบูดังกุโดอัตตาเวทติ กูบ้ามาไปเนี่ยอยากเท่าไรด่ากูไปน่าเพียบเช่นมาเลยสิ่งยันต้องได้ผมยาสอบยานี่แล้วไปด่ากูท้าชิบุแต่แกยาสอบยาหอดเดียร์เลยเดียร์เส้นเส้นนี่เนี่ยจู่จังสิ่งยันได้เต็มไปละเพียบเดียวแล้วที่อดีตใส่สุราฮะทาวรับเช่นนี่เดียร์ยามเอาบุอายุเนี่ยวุฒุเนี่ยตายเลยเดียร์กามา ว่ากันเนี่ยพี่มีเท่าเลยหรือเปล่าตัวยังยิ่งตัวแล้วอะไรที่บอกน่าเลยบอกรู้รับบอกเนาะไอ้ตัวน่าเลยมันมีเอวสุดาปูเทียนชาละดารีดีรอบาปเชตุมยาสุดารีดีรออากุเซติยอดรับบอกตุลุบอกอามกุโรลูกเพี้ยนนี่เลยยาจีสุอากุเซียมหูอามกุโรหูสันนัดดาวเองไอ้จารอตัวดารีดีรอละ ตัวดาวเสียอยู่ระบาดเจ็บหัวริสเวตอกะยอดละตอกะย่อยระบาดเจ็บเส้นนั้นเราเอจามูเนนายเนี่ยมาดมลูกเนี่ยเอริสิตาเย็นเจียงไข่หมูด้วยจังไข่หมูด้วยที่สาเรียวเตียนยาอามันเดียกันนี่จังไข่เอาเราด่าไม่บีรอจังไข่เอาเราด่ามาฟูมูยเสวะต้องบีรอจังไข่เอาเราด่ามาฟูที่หากะอดีตเนี่ยจังไข่เอาเราด่าสิโร ลุยขานาโกมาโซจูรีบ้าเช่นเนาะอะคูบิโอเร่ปารุงารุงารุปารุสวาเรียลุยเอโกดูขับจีบีเรลิมุยเซเรียลิงารุมีนุสวาเรียชาบารุเอรามิโอเรจารอขานาโกยกุเอฟเฟชเตโซจูรีปอลาเซเรลูโรลันซันเตจวัดดวายน์ดวาเลเมโตโตตุยเอฟเฟติลามา อะคุณอาเมียสอบยาจะรออดีตเนี่ยในโลกทัศน์สรอะไรมันลาวโซจัวสิ่งนั้นลงอ่ะเอเจนต์อะไรเอเจนต์ตัวอะไรสิ่งที่จังไข่มูเรียตัวอะไรยาตัวอะไรพลาวโอเคเคเรจงจงพลาวโลกอะไรเนี่ยจงจงมาตรงโลกดอกมาเยี่ยนเอาซะถ้าหาที่อายเนี่ยตาเราเว้ยอะไรเช่นพวกนั้นลูซูระก้าวในโลกอะไรเนี่ยด้วยเลยโมจัวตัวเลยมาก้าวในโลกอะไรเนี่ยด้วยเลย งงโชว์บีดีเพรสชันเพียตัวสิทธาจ้าตัวสิทธาจ้าเจนสิทธาจ้าเจนสุดที่นักคู่ตาสีเปิดจ้าเลยไม่จ้าเนี่ยจ้าเลยไม่จ้าเนี่ยปมมันได้เพียบปุ๊บดาวโลกระดับมุมได้ไม่ยากจังจังไข่เนี่ยสิทธาสุดโลกระดับฮาร์ดลามาเวดูสิลามาเวอะก้องลามาเวสโซเลลามาเวโลกายตัววัลลุสโซลุระเอร่าเรียวเนี่ยจังไข่อ๋อ ที่อดีตยาเรียบอย่าด่าเรียวเตียนยาเรียวทุกทุกสุระเนาะเอร่าตีบะที่อดีตยาบี
สิทธัตถะคุโลยินเจ็ดลามะถ้าเตยมันกันอจูยาละเรอจูเจซูมันกันอนุโมสิงลั้นฉ่อตั้วได้นี่เด้ตื่นพี่แล้วเลยลั้นฉ่อได้เด้เนาะลั้นฉ่อละบ่าร้องงาติเด้งาตัดเด้สู่เด้อตวยฤวินตั้วเปียนลั้นฉ่อตั้วเปียนไอ้จ้ะลั้นฉ่อไหนเด้กปิละยะหันนี่ลั้นฉ่อตั้วละบลาวที่ยောက်ตั้วแล้วจ้ะเนี่ยกูรอดิกูรอดิน่ะละเวงดงนี่บ่มีอยู่ เออบ้ามาไม่ดีบ้ามาเล่าเนี่ยเนี่ยส่วนนี้ก็กระทบพยาธาตนาของตัวเออเรื่องลูกเราต้องเอาวิสิงเอจ่าตัววิขอรับพยาเลทเจอเรางาจีพิจารณาเออเรื่องลูกพิจารณาเนาะเออเรามีมาพิจารณาที่อดีตเนี่ยตามบุญศีลเรื่องนั้นยังมองมายาวพูดลูกจะป้อนเนาะเออส่วนนี้แกเขาบิดาปัตตาราโยดีเอ็ดว่าหน้าเลยบี ก็สระโยกุตัวอย่างปัตตาราโยเนี่ยเส้นเวบีโรก็สระโยกุเลยล่ะสักครู่เวียนสาดเอาเส้นตัวอีเจ้าสายอายุมเชิดตัวจังก็สระวิทยาลุเลขอเรนัวรีที่เจ้าเนี่ยนิยากุนัวเสจลุขอเรมาละเอริยานี่เส้นเวบีโรก็สระสระ ที่เสียเจ้าสายสุรเอเนียเป็นตัวเปลี่ยนเลยนะอายุชีวะสิกับชีวะเปลี่ยนตัวเดียวเสียเจ้าสายเราจะมุขสระต้องมุขวิทยาอายุสุรเอที่เป็นเนี่ยขอเลยขอสระอยู่ที่มีอุสาห์งามอยู่ชีวิตอยู่ยืดด้วยคนมีอยู่ชีวิตที่สามีมารูปาลุเลตเอาเนี่ยวนาลุเลตเอาเนี่ยอายรนาเสนบาจารอรูปายดนาตาดายดนาสัตว์ที่เป็นอายดนาเนี่ยเตัวเนี่ย ถ้าดูดูได้ไหมรูปะสระเส้นตาดาตังกันนะนาราดายาดาพุทธะพุทธะสุดที่มาปัทวีเตโซวายโยที่ต้องกูขอละอาบอมาบ่าวเอร่าอธิถุยเอร่างานนับบังกับต้องกูงานนับบังกับต้องกูอยู่เลยเชื่อเลิกกูเนี่ยส่วนคนคุ้มเชื่อปะยกคนคุ้มอีนัย พุทธะที่ด้วยอัตโตอายุนี้อภิโยอมาอภูเอต้องการเลือกชาวมุเลือกชาวตบาวามีอภิชิตต่อจากสังจิลิเลเนตัวพุทธะว่าสุรเลเนสังโนยาเราเปล่าบาปที่เป็นกันจิไลกันจิไลลูกศิษย์กุศิกะปูดลาเอเดลาสายเอปูเอเวตุมาเปล่าดลามาเดลาสายเอเปล่ามาตุมาเท่าสุรานะ อีเดล่ะโอ้ต้องการเดล่ะจีไรลูกศิษย์ที่ไอ้อีต้องการมุดาวเวทด้วยมั้งแต่ยังว่าลูกพุทธะว่าสุราขณะกูเนี่ยที่ด้วยสันตะลุยาเรย์ยุดีกูปัทวีอาโวเทโซวายโอปัทวีเทโซวายโอที่ต้องเวสุราและในสันลุยาเรย์ยุดีเนาะ เอ้อ โยซีเจนสุซีเจนออกมาอาบอยด์ว่าว่าพี่เวสุบัติว่าว่ามีอะไรสิ่งนั้นที่ไหนเชื่อกูตีละฮะโยซีละตีละมาพูดจริงเลยเชื่อตอนนี้ก็ลุยไปเปล่าหรอเอเร่ปูเร่ทำไปเปล่าหรอมาล่ะโยซีเด็ดว่าเปล่าหรอมาพูดปูเร่เอเร่ไปเปล่าละเอร่ากูว่า โยซีเรตบอกเปล่าเราไม่เอาดีด้วยจังปูเรเอเรเปล่าเลยตีโซ่ไปตุ้ยด้วยละอาบอกด้วยละมาบุเจ้าอาบอกมาบุตุ้ยโยซีเรตบอกเลยว่าอาบอกลูกขอละถามว่าตัวที่ด้วยสันตะลุไม่ยาบุใส่เนื้อตีไหนเนี่ยยาลูกขอเลยแต่ช่วยยาใส่เนื้อไปตียาเลยใส่เนื้อไปตียาเลยขณะกูเนี่ยที่ด้วยลูกไม่ตีไหนเนี่ยยาบอกเนี่ยอะไรก็ไม่ตีไหนมุเลย ตุลลงเนี่ยเวตุลลงลุยาระโว้ฮอบีกูกายด้วยที่ด้วยที่ยาโนยามาหดเพี้ยพุทธะบ่าอายุด้วยมาบ่าวเวหูมาถ้ากะรูปะเนรูปะสุระยศีมาลาเทหะเดเสงอายุตัดดาสุระนามาลาเทหะเดนาอายุขันธาสุดีมานักเข้ามาลาเทหะเดนา ราตาสุดีมา
Shama te halare yada, potabasura, kayama te halare, halu. Oh, ayo ne, utu dinakuha. Tvava yodiari kudanamashila. Sakugadara tibiye, yasire ma labore, se ayo. Todabadara tibiye, narema jalare, na ayo. Kanabadara tibiye, nakonema bolare, na ayo. Oh, yun namu namu psetare. No, namu namu psetare. Dadabawa diari, namu namu. Pero gabadan shure kama. Anangule shulu yare, sengule shulu yare, nangule shulu yare, yada ule shulu yare, titu ule shulu yare. Era usulura da. Gabadan shure kata, asema. Kunyana dina ne ya. Ayo diari. Kanaraku, siwita yo. Kambasa yo mia shantani on sonshon nai nojo, siwita dehu kodi. Tachayo di shantan on sonna mohu, kambasa yo di. Kanga tolo de yo dihu. Padua sonshon bira rolo solution. Siwita yo li attain bira. Pane ugoma du rolo solution. Muse gani tolo de bambuengali. Music at all like the bamboo and lego. Now you two rekama, jilin and tarekaja, don't have a new mola. Era jia sunshot made at the wall. Little saluda, protect. Told you got the cha, son, you got the chata. Kamza yu, diego, gangani told like that. But told like that, gania, pita vitu lo, through machido. But you got 10 days of short, don't you? Gang and told her, see, we does where you near 10 days of short. Do a protect low be in it. Do low the dredge out, you lay a touch up shin, shin down near a little salute. Keep it alive. Shin down near on to a tame beta. And as you die alone. And I will be your jar, I'll do it. Then she did it, then she did it, and so. Do a celebrity tame it when she did it. ရှင်တန်းနေသည့်အတွက်ကြောင့်သူရှိသည့်အတွက်ကြောင့်ပြတ်သွားရင်ပြန်ပေါ်တယ်ပြတ်သွားရင်ပြန်ပေါ်တယ်သူကနေပြီးတော့မဆောင်ရှောက်တော့ဘူးဆိုပြတ်သွားမလာတော့ဘူးနောက်တစ်ခါပြန်လာနေသည့်ရင်သူရှိနေသေးတယ်သူကပရိုတက်လုပ်ပေးနေတယ်ဒီလိုဆွလို့ရတယ်နော်အော်သူကလည်းစီဝိတအသက်ဟုခေါ်ဤစီဝိတယုတ်သည်ဝမ်မီအပါဝင်ဥပဒေနာကာယတခိုးလုံးပြန်နှံ့လျက်တည်း ဟုတ်တယ်သူကဆောင်းလျှောက်ပေးတာဝမ်မီကောင်းနေအောင်လဲသူပဲသူကနေထိမ့်တဲ့ဆောင်းလျှောက်ပေးတာအားလုံးကသူကထိမ့်တဲ့ဆောင်းလျှောက်ပေးတာစီဝိတယုတ်ကလေးအော်မျက်စိအကြည့်တက်ကလေးပျက်စီးမသွားအောင်လဲသူကပဲထိမ့်တဲ့ဆောင်းလျှောက်ဆောင်းလျှောက်တယ်ဆိုတာဒီအလားတူလေးတွေထပ်ထပ်ပေါ်နေအောင်လုပ်ပေးတာ ဘိုင်ဖို့စ်နဲ့ဖြက်စီးတဲ့အဖြက်ကိုသူတာမတာဝဲမကာကွယ်နိုင်ဘူးအဲ့ဒါတော့ဆိုပါစို့ဒုံခွင်းတုံးနဲ့လာရင်တော့သူမကာကွယ်နိုင်ဘူးဟုတ်ကဲ့လားသူကာကွယ်တာကတဘာဝအတိုင်းရှင်းတန်းနေအောင်သာကာကွယ်တာမျက်လုံးကိုလာပြီးတော့တစုံတစ်ခုသောတန်ရာနဲ့မျက်လုံးကိုထိုးခန်းနေဆိုလို့ရှိရင်တော့သူမကာကွယ်နိုင်ဘူးအဲ့ဒါကာကွယ်တာမဟုတ်ဘူးသူကာကွယ်တာကတဘာဝအတိုင်းဆက်လက်ပြီးတော့ရှင်
เออดูตัวว่าอะไรลุสโลเลยเนาะก็มีแต่กูลงมาดูสิเนี่ยอาหารอยู่สองตัวอัตโตจับอาหารลุคอเลยสองตัวอัตสุระแสดงเทียร์เลยอย่าเลยลุสโลแล้วแสดงเทียร์อะไรมาอันนี้สารเรามาบ้านอะไรอันนี้สุระยังคุกเข่นไปดำเนินบ่ไปดำเนินเนี่ย สาเลเดสาเรมาปาวาเรตัดดิอาหารดัดดิปาวาเรเอร่าดิฮะสาเรเนี่ยโยบิโรเทียร์ทำไมเนี่ยมาปาเมเฮเนี่ยมาปาเมตางาเรเมปาเรอะไรไอเทมเมปาเรสิเนกูดาเลอาหารลูกคอระอาหารโยลูกคอระทำไมกูคอระมาวูเฮียเดียวคอระมาวูไอเทมเมปาเรโอซาดัดทำไมกูคอระลูกมาเนาะ อจูกูอจูบเช่นตัวยกูสาวยูดับเพื่อเสด็จตัวเจ้าอาหารหุ่ยคอย
아하리예디 루반와 아하레디사 장가니마 푼소타라네 아니비오라 고잉가 아세이바이미야도 뺀난도 아지이 니따라피도 아타오 아구 콘아구 피시다도 마하부다구 미도 위티다 쏴아디 오사미 지노 디사라이데 아살레야 데고롱 뺀도 아시 니디야 데고롱 뺀도 에리스 อิสวัญปัญญ์ตัวได้อิเดมาปาได้อนิตตาระขอนอาโกอถอกุဖြစ်စေတယ်သူကမဟာပုဂ္ဂိုလ်သာမိပြီးတော့ဖြစ်စေတယ်အဲ့ဒီဩဇာဓာတ်ကလေးကိုတဲ့အာဟာရလို့ခေါ်တာရာတာဂျောမတဆင့်ပြန့်နှံ့စိတ်ဝင်သောအာဟာရဤအနှစ်အတွင်းအာဟာရယောဤအထောက်အကူဖြစ်သောအစီအနှစ်ယင်းအစီနှစ်ကိုပဲရတ္တဓာတ်ဟုလောကီကျမ်းတွေမှာဆိုတယ်တဲ့ အဲ့ဒါကိုဩဇာလို့ခေါ်တယ်အဲ့ဒီဩဇာကိုပဲဒီမှာအာဟာရယုတ်လို့ပြောတာအစာအာဟာရတွေအပါတဲ့ခုခေခေါ်နေတဲ့ပရိုတိန်းတို့ဘာတို့ဒါတွေကိုပြောတယ်လို့ပဲမှတ်ထားလိုက်ပေါ့နော်ပရိုတိန်းဓာတ်တို့ဘာဓာတ်တို့ညာဓာတ်တို့ရတယ်ဆိုတဲ့ဟာတွေပေါ့အဲ့ဒါတွေကိုဩဇာလို့ခေါ်တယ်ဒီအာဟာရယုတ်ကလည်းဒါကန်းရောက်သူက အထဲထဲမှာခန္ဓာကိုယ်ထဲမှာရှိနေတဲ့ဩဇာယုတ်ကတခုပြင်ဘက်ကစားလိုက်လို့ရလာတဲ့ဩဇာတက်ကတခုနှစ်ခုရှိတယ်အတွင်းနဲ့အပြင်နှစ်ခုပေါင်းတဲ့အခါကျမှဩဇာယုတ်တခုထုတ်လုပ်တဲ့သူကဒါကြောင့်မို့လို့အတွင်းကပျက်စီးသွားလို့ရှိရင်အပြင်ကဘယ်လောက်စားအစာမဖြစ်တော့အဲအတွင်းကကောင်းတယ်အပြင်ကဩဇာတက်တွေနဲတာတွေဆိုရင်လည်းအတွင်းကိုထောက်ကုန်မဖြစ်ဘူး ဆိုလိုတယ်ပေါ့နော်နောက်တစ်ခါဟရယယုတ်ဟရယယုတ်ဆိုတာမနောဓမနောဝိညာဏဓာတ်တို့ရဲ့မိယာဖြစ်သောယုတ်ဒီဟရယယုတ်ကြီးဟရယဆိုတာဟတ်အော်ဂန်ကိုပြောတာမဟုတ်ဘူးနော်နှလုံးယုတ်ဆိုတာဤဟရယဆိုဒီမှာစိတ်နှလုံးကိုဆိုလိုဤယုတ်ဒီနှလုံးအင်ဤအတွင်ရှိ ပတ္တတအဆိုတာအတိုင်းတာတစ်ခုကိုခေါ်တယ်ပတ္တတကိုဘာသာပြန်တဲ့အခါကျတော့တလက်ဖက်တလက်ဆွန့်လို့ပြန်တယ်တလက်ဖက်တလက်ဆွန့်ဆိုတာလက်ဖွားလေးကိုလှန်လိုက်ကိုယ်လက်ဖွားကိုယ်ဒီလိုလှန်လိုက်ပြီးတော့ဒီလိုလေးတွန့်ခုန်ထားတာအဲ့ဒီအခုံးလေးထဲမှာရေထည့်လိုက်လို့ရှိရင်ရေတီးနိုင်တဲ့ပမာဏလေးကိုဒါကိုပတ္တတလို့ခေါ်တယ်သူကအဲ့ဒါရဲ့တဝက်ခံလို့ဆိုလို့တယ်နော် တော့အခုံးအပ်တော့လက်လက်တယ်လို့အဲ့ထက်မဲ့အရေတီးနိုင်တဲ့အတိုင်းတားလေးတစ်ခုမဲရှာမဲ့ပေးတာဒါဤယုတ်ဒီနှလုံးရဲ့အတွင်းရှိထဝက်ခံပမာဏရှိသွေးကိုမှီရွေးဖြစ်၏လို့ဆိုတော့နှလုံးထဲမှာသွေးကအခုခေတ်အနာတမိသဘောအရဆိုရင်နှလုံးကသူတို့ကပန့်အဖြစ်ဆောင်ရွက်တယ်ဆိုသွေးကဒီလိုသွားနေတာ เนาะตุยอ่ะตั้วနေတာตั้วနေတာဆိုတော့တချို့ကလည်းဒီယုတ်နဲ့ပတ်သက်ပြီးတော့ဟိုအထူးသဖြင့်ဆရာဝန်တွေကတန်လျာဖြစ်တဲ့ဆရာဝန်တွေရှိတယ်ဟောသူတို့ကအုံနောက်ကိုပဲအဓိကထားတယ်တကယ်ကတော့အုံနောက်နဲ့နှလုံးသားဟာဆက်ဆက်တယ်အုံနောက်ကသူကအုံနောက်ကသတင်းပို့မှနှလုံးကအလုံးလုံးတယ်ပေါ့ ကဲဟုတ်ပြီအုံနောက်ကသေးသွားပြီဒါပေမဲ့နှလုံးတော့ခုံးနေသေးတယ်ဆိုတာလည်းရှိတယ်လေအုံနောက်ကဒီနှလုံးကသွေးပို့ပြီမဲ့လို့အုံနောက်ကမရောက်တာလည်းရှိမယ်ပေါ့အဲ့တော့ဒီနှစ်ခုဟာဆက်ဆက်ပြီးတော့နေတာဖြစ်သောကြောင့်တစ်ခုတည်းကို location ပြောလို့မရဘူးလို့လူယူဆရရှိတယ်တစ်ခုတည်းပြောလို့မရဘူးသူကနှစ်ခုဆက်ဆက်နေတာဆိုတာတော့ဖြစ်ရမယ်ပေါ့ အုံနောက်နဲ့နှလုံးသားနဲ့ဆက်ဆက်ဘာလို့လဲဆိုရင်တခါတရံကျတော့အုံနောက်ကတော့မစင်စားလဲရသေးဘူးကြောက်စရာလန့်စရာဆိုရင်ဒိတ်ခနဲ့ရင်နဲ့အရင်ဖြစ်သွားဟောလူတွေမှလည်းကြည့်လေစင်စားစရာရှိရင်ခေါင်းကုတ်တယ်ဘာဖြစ်သူမှမကုတ်ဘူးခေါင်းရှုပ်တယ်ပေါ့အဲ့တော့နှလုံးရှုပ်တယ်လို့မရှိပြန်ဘူးအဲ့ကြ
ตัวเช็ดเดมองเนี่ยส่วนยิ่งแบบเราเย็นคงเนี่ยรู้ได้เปล่าเราอ้อนคงเนี่ยรู้ถึงว่ามันเปล่ามาอ้อนสมใจอ้อนคงเนี่ยรู้แบบเปล่าเราดีนักคู่ค่ะสั้นๆนี่เลยที่แบบว่าชิวอะไรครับเปล่าถ้าเราไม่ชอบอย่างโลเคชั่นของมันเปล่าเราอยากวุ่นอยู่ค่ะเป็นมาชีเดี๋ยวโลเคชั่นของมันเปล่าผู้พิยา นั่นลงนั่นเองมาชีเดี๋ยวเราเป็นเบี้ยวคุ้ยด้วยมาตีเดี๋ยวเราเปล่าละก็ตัวสุดละนั่นลงงานนี่พี่ซีเซนนี่เลยอยากเชื่อลูกเปล่าเลยตัวบ่มางานเราตัวได้มาชีเดี๋ยวเราเปล่าลูกเลยตัวบ่ไปถ้ามุ่งอัตตัวช่อลูกเลยขอละองทองกูตัวมาปูยังเลยเราลงไหนมาไม่ปูอ๋อเราฮะตัวก็ปูมันเล็บปันได้มาตัวที่เราลงไหนมาปูถ้าจะมาลู ทารีย์แต่คุณเนี่ยแต่คุณสัสสปีโร่นี่เรียนรู้ไปองค์เราเลยบอกว่านั่นเราเลยบอกว่าอารมณ์สุขพองปีโร่เราเลยเดี๋ยวเราไปพิจารณาแต่คุณเรียนมาแบบเช่นไหนแต่คุณคอมพิวเตอร์ดีเนี่ยแต่คุณเอาไว้มาบารีเลือกพิจารณาองค์สัตว์แต่ข้าเรียนว่าพวกนี้เรามาเลเซียตอนเด็กนั้นบูชาเราบูเกอรียากับอุเซนีดีกว่าตัวคอมพิวเตอร์เรียนมา ตัวเด็กบ้านนี้ยาสันตัดหาละยาสีกาวเห็นหลาเลยเส้นอายุเลยอะที่อันนี้น้าอันนี้พี่อาบีโรดีน้าสีน้าที่ยาวมาตัวมีเนื้อสับเช็ดยาสีอาเกาหลีเนาะยาสีอาเกาหลีตัวเด็กน้าเรามาปลอบเช็ดน้าเรามาปลอบเช็ดตัวบีโรที่แบบกูมาซีเซงที่น้าสีแบบกูไม่ยาวหูไม่ยาวเองมีเนื้อสับมันเปล่าเนาะ เอ้อที่อันเดียวีโร่ตัวมีอะไรเดียวอายุงับคุกเขี้ยวยันตัวเทรนโบ้เลยพอเนาะเทรนโบ้เลยอากูเลยเดลิโบนี่เลยเทรนมาโบ้เลยลำดูเขาจะเลยตามบ้ามาแล้วนะบัดเดียวปอนี่เลยทูนี่เลยหัวได้ไหมตามยาวมาแล้วเป็นนั่นลำพิจารณ์ยันเดียวลำดูเพียงคนเดียวแล้วกูเพียงเรื่องอ่ะปูสุดเลยต้องขออะไรเลยสิอันนั้นก็บ้ามาแล้วนะการทุกคนทักขอ เออดีเมียสีอะไรเส้นอะไรเว้ยเมียสีอันนี้เว้นตัวบีโอที่จอยได้ตัวปูนี้ได้พิจารณาเราที่น้ำสีเราอยากไปสมัยเมียเนี่ยสอบเช็ดที่น้ำมาปลอบเช็ดได้ไงเมียสีอยู่สันตาจีก้าวไปกันดีใจไม่จ้องดองกันมันยังมุดูจ้องดองกันสายรับจ่อเมียสีมาบ้าว่าที่กันมีสิวปลอบเช็ดน่ะที่มาปลอบเช็ดที่น้ำกูจะเรียนมาปู สาบีเรามาเลยที่เส้นอายุตะคือว่าเมื่อสิตะคือเรียนเทนามอบูเรอัตตาลีนิจามาตัวไปเลยยี่ระดับดุยดุดุยดุทวารีดุเรตะขาหน้าเป่าลุตัวเปล่าเมื่อสิบอกกันเลยเว้นเนี่ยมโนบอกไม่ดูมาเลยยาวเดไอ้ดูโยไม่ดูโยนักคุ้มสลงใจดูเอริจารมาตีเสกสะปอละตัวเอร์ไม่ดูสระเป็นมาเลยลุเปล่าไม่สลงใจ องค์นอกตันเนี่ยหรือว่าองค์นอกไม่ดูลูกเขามาบอกสาบีจังงานยาไม่ดูสุระป้าพี่เราเรื่องสุปวินสัยกูพี่เราปวินสัยหาออริจินสัยลูรีเอตันนะมาออริจินตัวบาลเนี่ยตัวเราเรื่องสุกันเสียงเนี่ยตัวนี้ละทุกอย่างจะคือเปลี่ยนอะไรได้ขามาเนาะเปลี่ยนสิ่งอันนี้ทุกอย่างนี้เปลี่ยนอะไรลูกสิเปลี่ยนแต่สร้างอาใจเมื่อตัวนี้ละทุกคนดูมาสิวส่วนตัว เป็นทำไมที่เอาเยาว์มาสู้อะไรใดตัวนี้มาไว้ตู้สร้างอาใดตัวนั้นดิคิดเป็นสิ่งอันมาปาร์ฮอบได้ไหมสร้างอาไปปีไรถ้าเลยเอร่าเลวเอ้กันเดียกับพันซีปีไรเด็กกันเย็บสร้างอาเนี่ยที่ทะเลสิกุชาปีไรเดียเอรีเสียงอันตัวละแต่เช่นเสียงนี้ยังไม่รู้สึกเสียที่ยังตัวมาไว้ตัวไลฟ์สปันตะคุบปัจจุบันเราสิกุบริดเรียสิกุคอไรเด็กน้องสงสิกุสุดที่สิกุคอเลย อาสาเนี่ยสูเอเลก้าตัวนี้ได้เลยก็ผมเห็นสิ่งลูกคนเอร์เฮาไลฟ์สปันลูกคนเอรีผมเห็นสิ่งเดียวไม่ดูลูกคนตัวเยาวชนดีก็ที่ผมเห็นสิ่งเดียวก็ตัวปริดเรื่องสิ่งตรงนั้นอายุเนี่ยเป็นตัวตัวนี้เลยการเย็นนาจีเนี่ยตัวตัวนี้เลยอายุอันที่คนเล่มขามูตัวมีสิ่งอันเนี่ยอายุมหัว นาคาจาร์เรตันนั่นเลยมันสัสสะฟูนักข้องอันนั้นเลยมันสัสสะฟูเลียนเนี่ยยาตาขณะกูที่ดุ
Say Gujan Zinari Rari Ne Panema Mabata Futu. Dayamu do a blue lie, pessit lie. Do lie at the cook. Can yet say net do a dilu tohanita. Eddie Ion the Kua, when I be, say Ion the Kua, Yesia, Navy or Conaga Navy. Mind Olu Kore, Bowen Saiti on Dor, Shaka Lida. Shaka Lida, the Ion a di yet, Shane Yop. The Bowen Saka jet out to Habido. The Ion a dinne, a lolo de Saiti, a barn a baller. Pane Uma Duruzu, Mijiku, Chilla deca, Pitcher Lideca, Midowly Bola, the Lua de Bola. Eddie a de Bola, a Saka, Bowen Saipompu. Which is a local. Nagoshi need a sinker, do. Mind do. A vidama got the gay go to Bawajaja to a shimjatana, no? Arago, the Bawajaja tibu lurebo. At a safe chipo, a chain, a kanja, a shimjama, go at a salute yopiala, no? Hobby. Haraya yosu di ma, manota, manoya nada do y, mia yodi, haraya yomi e. E haraya so di ma, that say no longo solo e. Yodi, Nalon, a drenchy, but the dark tower camp, mamma, not do you, me, you, she. Eddie, mam, me, beetle, pidello, daga, a cool leshy, beetle, my janiga, Nalona, Lojinio, beetle, Nalone, my she, that do you, so the man, Nalone, my yanida, maho, who to a toanida, the colo, Edo, do you, my dee, she, look your. Do you, Ale, Nalona, a yaw, my way to a. Go lone lepa move up shit. Oh, at all. Do it, my dears. Deliver David, you are my boy. No, at all. No lone less, I may, oh no, no less, I may. Alone sign a little bit, mad up. How will yes of Yaga, what to look at my may horror? Hurry up, sir, sing along. Though now by take it out, diga, say, I have Lucian also. Hurry up, sir, a hot organ of your more food. Manoda sura seye, manoya nada sura seye, haria sura seku biora. Hodeli, luria hadu ha sura seku biora pe. No? Hadu ha lu biora, seku biora. Eri, seye miya lu debe be juame. Amu location me bia abu. Location me bia la. The kune de ku sasan nere, eria de ku lu biora. Kure moho. Bubons home yet are ejibe gono. Hobi. Eddie the Wall Nalego. Power you, a poor, a ma, wahara, a dee say to you, a champion to jump, power. Power sura, a jome. Eddie Yoshi di dreja, daro, a mute me ve, a ma ve, daro, a poor ve. Dilu di nina, Eddie yo ye, a chicken, yet quite charge a jump, chitelo. A chiba wa, ma who di chow you, o ma wa, po who di chow you. Power you, namuri, kokaya, nam janani, a dee. Eraria, Tayo the Wariario, Lila, they send you down the pushire. Ero, Bonlai de Cajaro, Mahabo, Leva, ye, a good DTR, Ubadayo, Saleva, ye, Alo, Sashiku, Yaujama, Sakonaku, Mudavima, Sakonaku, Eri Sakonaku, no Yodi darling, Kamatan, she are a yo, look, Dilukmat. That mother, not yo, look, Dilu Solore. Get the unit at the Laupe, Sundajaya.